This is a control board testing, Novita Bidet, model number BDN353 with the Diode Mode. Let me check. 여러분, 우리가요 사람을 평가하는데 어떻게 평가해야 돼요? 우리가 저 사람의 속에 들어있어요. 그럼 우리는 뭘로 평가하느냐? 그 사람의 말과 행동으로 평가하는 Something wrong. 자, 지금 이 사람이 회사 This one okay. 자기 회사 직원들과 회의를 하는 과정에서 욕을 하는 거죠. 그것도 내 남은 인생. 자, This one okay. 대표님이 어떤 인생을 사셨는지 모르겠지만 누구에게나 인생은 소중한 거예요. This one okay. 얼마나 인생이 남아있는지 모르겠지만 Okay. 그 남은 인생을 누군가를 Okay. 위해 쓰겠다. 이거는 굉장히 Okay. 전진영 대표님의 개인 입장에서 봐도요 굉장히 안타까운 일이고요. Okay. 이거는 이제 범죄를 예고하는 거잖아요. 어떻게 죽이겠는지 알 수 없지만 근데 이런 얘기는 Okay. 머릿속으로 할 수 있어요. 제가 눈에 말하지만 그래 난 제가 싫어. 널 죽이만큼 싫어. 난 널 죽여버리고 Okay. 라고 머릿속으로 우리가 할 수 있어요. 그건 뭐 자유의 영역이니까. 근데 Okay. 그게 말로 나온다?